జమ్మికుంట పట్టణ ప్రజలందరికీ కూడా నమస్కారం. సోమవారం రోజున జమ్మికుంట పట్టణంలో వర్షాలు కొంత లేక భూగర్భ జలాలు అడగంటిపోయిన క్రమంలో భగవంతుని మీద కూడా కొంత భారం వేయాలి కనుక సోమవారం రోజున అన్నపూర్ణ సేవా సమితి వారి ఆధ్వర్యంలో మన శివాలయంలో జమ్మికుంట శివాలయంలో వరుణ పాశుపత అభిషేక కార్యక్రమాన్ని నిర్వహించడం జరుగుతుంది. కావున ఉదయం 6 గంటల నుంచి మధ్యాహ్నం వరకు జరిగే కార్యక్రమంలో మరియు దాని తర్వాత అన్న ప్రసాద వితరణ కార్యక్రమం కూడా ఉంది. దయచేసి జమ్మికుంట అన్ని కుటుంబ సభ్యులందరూ కూడా ఈరోజు వర్షాలు సమృద్ధిగా పడి పాడి పంటలతోటి ఈరోజు నీళ్ల కరువు కాటకం నుంచి బయటపడే విధంగా ఆ భగవంతుని చేసే కార్యక్రమంలో మీరందరూ కూడా పాల్గొనాలని చెప్పి మనస్ఫూర్తిగా తెలియజేస్తూ కోరుకుంటున్నాను.